ถือไว้ดีๆ เด้อ อย่างเฮาละอกุศลบ่ได้ ต้องพยายามหากุศลเข้ามาคิดแทน ทุกคนน่ะ อย่างน้อยๆ ก็ขอให้สวดมนต์ได้จักบทใดบทหนึ่งซะ อิติปิโส สวากขาโต สุปฏิปันโน นี่หนึ่งบทละ ปฏิจจสมุปบาทละ หรือฟังธรรมดูๆ เอา เพราะว่าพญายมนี่ เขาสิถามอยู่ตั้งห้าอย่างพุ้นเด้ เอาจนว่านึกได้ ถ้าห้าอย่างแล้วนึกบ่ได้นี่ บุญและบาปบ่มีไผเฮ็ดให้ไผได้ เจ้าเฮ็ดมาเอง ถามนึกขนาดนี้ แสดงว่ามันชินกับความเลวทรามต่ำช้าแล้ว มื้อนี้เป็นมื้อเจ้าต้องรับวิบากกรรมที่เจ้าเฮ็ดไว้ล่ะ เวลาเขาไปนี่ เวลาเอาลงนี่ เขาบ่ได้จูงไปเด้ เขาเฮ็ดจั่งซี้นะ เขาใส่ไปเลยแหม แบบคือซุกลงไปเลย แล้ววุบลงไปเลยเด้ นั่นแหละ แต่ว่าสำหรับคนที่มีความเคยชินในการสวดมนต์ นึกบทสวดมนต์บทใดบทหนึ่งก็ซ่าง เขาสิถามถึงห้าอย่างมาเด้ เจ้าเคยเห็นคนเกิดบ่ เคยเห็นอยู่ เป็นจั่งใด คิดจั่งใด บ่ได้คิดหยังแล้ว จั่งซี้ก็มีเด้ เขาสิถามว่าเคยลักนั่นบ่มั่ง ถามบ่คือกันปานใด แต่ว่าถามอยู่ในประมาณห้าอย่าง เคยลักนั่นบ่ เคยนั่นนี่บ่ ตั๋วบ่ได้ มีภาพอยู่ข้างบน อย่าลืม เฮาก้มเด้ มันสิเป็นอำนาจลึกลับอันหนึ่ง สิเป็นก้มๆ สิเป็นย้านๆ เศร้าหมอง ย้าน ก้มซุๆ อยู่ แต่ว่าจิตยังตั๋วน่ะ ดะ ตั๋วได้เด้ แต่ว่าภาพทางนี้ตั๋วบ่ได้ ภาพอยู่ทางบนนั่น มันขึ้นมาจากไส นี่แหละบอกทุกคน บอกว่าทุกคนน่ะตั๋วตัวเองบ่ได้ดอก คำเว้าไปตั๋วผู้อื่นได้ แต่ว่าโกหกความรู้สึกตัวเองเนี่ยบ่ได้ ความคิดของเฮาเองนี่ มันสิเป็นภาพขึ้นมาพุ้น เข้าใจบ่ล่ะ เป็นภาพขึ้นมาเด้ เป็นจอเด้ นะ จั่งซั้น จั่งซั้น มันคือกล้องวงจรปิดนี่นะ มันอยู่ในนี่ มันอยู่ในความรู้สึกของเฮาที่เฮาสิปรุงแต่งเรื่องผิดแปลกไปจากความจริงของเฮาเป็นเนาะ จั่งซี้ปุ๊บ พี้ขึ้นแล้ว มันขึ้นมาจากความรู้สึกแท้ของเฮา มันขึ้นแล้วเด้ แต่ว่าคำเว้า เว้าอีกบัดหนึ่ง บ่เคยลักจักเทื่อแล้ว ตั้งแต่มันง่อมๆ ไปเอาของเขาอยู่นี่แหม นี่นะ บ่แม่นธรรมดาเด้ แต่ว่านะ แต่ละคนก็เลยว่า วิธี ถ้าเฮาบ่อาจสามารถที่สิละขาดเลยทีเดียว ให้ทุกคนฟังธรรมดูๆ เอาเด้อ ฟังธรรมดูๆ เอา ฟังมันอยู่จั่งซั้นแหละ ฟังบทสวดมนต์ก็ฟัง ฟังเทศน์แบบแสดงเทศนาแบบนี้ก็ฟัง ฟังมันทั้งสองแบบนั่นแหละ เอาอยู่จั่งซั้น เบิ่งอยู่จั่งซั้น อยู่จั่งซั้นแหละ เวลาเขาถามว่า เคยไปทำบุญหม่องหั้นหม่องนี้บ่ พวกเจ้าระลึกนึกถึงหยังได้บ่ จั่งซี้ แต่ว่าก็เคยสวดอิติปิโสอยู่จั่งซี้นะ เขาสิให้ขึ้นเลยเด้ คือบ่แม่นว่าเขาสิให้ขึ้น แบบว่าเขาสิอุ้มไปขึ้นหรือซุกไปเด้ มันวูบไปเลยแหม มันวูบไปเลยจั่งซี้ แล้วในเรื่องโลกิยะนรก โลกนรกไปซะก่อน ไปลงโลกมันซะก่อน ไปในเขตของมันซะก่อน สอบสวนซะก่อนก็มี แต่ถ้าหนักหลายในคารุกรรมนี่ไปเลย บ่ได้สอบ คือเฮานี่ บ่สอบ กูบ่เห็นสอบกูจักเทื่อ ฟาดจั่งใดเป็นโลด ไปโลดนะ หลายอย่าง